해피데이입니다. 오늘은 건강에 좋은 흑도라지 보겠습니다. 자, 이렇게 열고요. 열고 보면 이렇게 들어있네요. 보세요. 이렇게 흑도라지 있어요. 제천 한방 클러스터 가입 업체에서 만든 프리미엄 저온 고농축 흑도라지. 하루에 한 포씩 먹으면 되겠네요. 이 작은 상자에는 10개가 들어있대요. 100ml 들어있네요. 이렇게 들어있네요. 흑도라지. 이런 식으로 들어있어요. 한번 먹어볼게요. 이렇게 흑도라지 100. 단순히 물에 끓인 게 아니고 구중구포를 거친 흑도라지입니다. 30시간 이상 저온에서 농축으로 만든 고농축 숙성 흑도라지. 자, 여기 오픈 선이 있네요. 여기를 이렇게 잘라서 먹으면 되겠어요. 컷. 흑도라지. 네. 건강을 위해서 챙겨 먹으면 좋겠죠? 먹어볼게요. 여기를 이렇게 뜯어서. 굉장히 걸쭉한 맛이 나고 약간 고농축의 그 달콤함이 느껴지네요. 하루에 한 개씩 흑도라지 챙겨 드시면 건강에 참 좋을 것 같아요.